슬퍼할 자신이 생겼다. 정혜영. 아침에 눈을 뜨면 바디랑의 고추 모종처럼 슬픔이 자라있다. 100년 전에 뿌린 씨앗도 자라있다. 어젯밤에 심은 나달도 싹이 보인다. 할머니는 해가 뜨면 밖구랑에 납작 붙었다. 정일 엎드린 기도로 가지며 호박이며 고추를 가꾸었다. 어느 날은 바람 속에서, 어느 날은 햇빛 아래서 손발이 저리도록 가꾸는 일은 거두어 드리게 하는 일. 오래 가꾼 이 일은 할머니 농사와 같아 가꾸는 손놀림에 신기가 붙어 반질하다. 슬픔도 오래 가꾸면 거두어 드리는 것이 있어. 한들한들 비바람 앞에서도 가볍게 흔들리다. 꼭두선이 빛으로 온 하늘을 물들인다.